รปรวนในท่ามกลางแล้วก็ดับไป มันจึงเวียนขึ้นมาในหัวใจเฮา บางครั้งก็ดี บางครั้งก็โกรธ บางครั้งก็เมตตา บางครั้งก็จมอยู่กับความริษยาอาฆาตกัน เป็นอยู่จั่งซั้นนะ เฮาก็ เมื่อเฮาบ่มีสติ บ่มีปัญญา อิหยังปรากฏขึ้น เฮาก็ไหลไปเป็นนางรำให้มันทีละบาด เห็นบ่ เวลามันโกรธกันขึ้นมา อุ้ย มันละครที่ว่าเขาแสดงดีๆ มันก็ยังบ่สู้เฮาแสดงเองได้ บทโกรธเนี่ย ไปเบิ่ง โอ้ มื้อนี้เฮามีโอกาสได้เบิ่งงิ้วเว้ย บทงิ้ว การแสดงของนางร้าย มันรุนแรงส่ำใดนะ เห็นเป็นแบบนั้น เฮาจึงต้องขจัดมันออกไป มันบ่ได้เว้นใด ถ้าเฮามีช่องให้มัน เปิดช่องให้มาร มันสิเข้ามาบริหารจิตเฮาโลด ต่อติดได้ง่าย พระพุทธเจ้าเพิ่นยังให้เฮามีสตินะ มีสติทุกขณะจิตเกิดดับ อาศัยลมหายใจเป็นบาดฐาน บ่ให้จิตมันตะเบิดตะเบ้อไปนำอารมณ์ที่มากระทบนั่นนะ ตั้งใจไว้ ทีนี้ไปอยู่ไสมันก็ไปนำเฮาได้ หลวงปู่ชาเพิ่นบอกไว้ จั่งมันแม่น บ่แม่นแม่นธรรมดา แม่นอีหลีนะ เฮาว่าความทุกข์ทั้งหลายมันเกิดขึ้นจากอิหยัง เกิดขึ้นจากใจเฮาไปยึดไปติด ใจมันเป็นเหตุ ใจไปเกี่ยวข้อง เกี่ยวข้องกับอิหยัง เกี่ยวข้องกับอารมณ์โกรธ อารมณ์หลง ม่วนเหมือนนี่ล่ะ มันก็เลยเฮ็ดให้ใจเฮาทุกข์บีบคั้น โอ้ย น้ำตาเล็ดขึ้นมาพุ้นเด้อนะ เฮาอยู่ไสมันก็อยู่นำได้ ใจเฮา